ఇవాళ ఇంకొక విచిత్రం ఏంటంటే హెలికాప్టర్ ఇంత ఉందండి, ఇంత హైట్ ఉంది. ఓహో, అంటే ఇప్పుడు ఈ పాయింట్ మీద కూడా నన్ను ఉతుకుతావా? మామూలుగా కాలు పెట్టి ఎక్కచ్చు. జగన్మోహన్ రెడ్డి కోసం పెద్ద నిచ్చెన తెచ్చారు. అదైంది, త్వరగా రావే. వస్తున్నా. రోజు నాకు ఇది డ్యూటీ అయిపోయింది. ఎత్తుంటే కానీ ఎక్కలేరు దిగలేరు. ఆ దిక్కుమాల సైకిల్ అమ్మేసి ఏ బస్సు ఎక్కి పోవచ్చుగా. పెద్ద నిచ్చెన వేస్తే ఆయన మెల్లిగా ఆ నిచ్చెన ఎక్కుతూ ఉన్నాడు అనమాట. ఇంకొంచెం హైట్ ఉంటే పట్టుకోలేకపోయామో నేను. హైట్ పెరిగే మార్గం అయితే హెలికాప్టర్ ఎక్కడానికి, బిల్డింగ్ ఎక్కడానికి కాదు, హెలికాప్టర్ లో ఎక్కి కూర్చొని వాళ్ళు ఏదో ఒక పెళ్లికి వెళ్ళాలి. ఇదిగో తోసుకు తెచ్చి బస్ ఎక్కి వాళ్ళ చేత వీళ్ళ చేత తొక్కించుకోవడం కంటే ఇది ఎక్కి చావడమే బెటర్. ఇదిగో సాయంత్రం 5:30 వచ్చేస్తా. స్టూల్ పట్టుకు రెడీగా ఉండు. హెలికాప్టర్ లో ఎక్కడానికి నిచ్చెన వేసుకుని ఎక్కుతున్న పనోడిని ఎవడన్నా చూసావా? అయిపోయింది కదా మీది. ఏమవలేదు. ఆయన నువ్వు సాటిస్ఫై సరిపోతున్నా, నేను ఒకర్లేదు. సాటిస్ఫై రఫ్ హ్యాండ్లింగ్. అనంతపురం జిల్లా పామిడిలో వైఎస్ఆర్సీపీ అధినేత వైఎస్ జగన్మోహన్ రెడ్డి పర్యటించారు. టైం అయింది బాబు, అందరూ వెయిట్ చేస్తున్నారు. ఉండరా, తాగొద్దా? నీళ్ళొద్దు. ఏది ఒకసారి మామయ్య అన్నమ్మా. హలో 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 పాపా. ఎమ్మెల్సీ మధుసూదన్ కుమారుడు చైతన్య మిత్ర, వైఎస్ఆర్సీపీ నేత పామిడి వీరాంజనేయులు కుమార్తె లిఖిత వివాహ రిసెప్షన్ కు వైఎస్ జగన్ హాజరయ్యారు. పెద్ద మాట అన్నాడు సార్ ఆడు. నాకు గూస్ పింపుల్స్ వస్తున్నాయి సార్. ఈ అమ్మాయి ఏం ఫీల్ ఉండదు మామయ్య. Jagan garu, what are these elevation videos, sir? You are a VVIP. When you attend a marriage function, of course there will be crowds around you. What's so surprising about that, sir? ఇంగ్లీష్ ఏంట్రా? వివాహ రిసెప్షన్ కు హాజరైన వైఎస్ జగన్ ను చూడ్డానికి అభిమానులు, వైఎస్ఆర్సీపీ కార్యకర్తలు భారీగా తరలివచ్చారు. ఎవరా మీరు ఇలా ఉన్నారేంటి? ఎందుకు వచ్చారు? మా ఊడి పార్టీ ఉందని పిలిస్తే వచ్చావన్నా? చిచ్చి, అర్థమైందిలే. ఎలా మూలపోయి ఎవడో కనపడకుండా ఉంచండి. పార్టీ అయిపోయిందా మిగిలింది తిని పోతురుగానే. రక్తం దాకేస్తా. You didn't enter politics yesterday. Your political stature is already established. It doesn't need this kind of projection. Sir, kindly direct your teams to not push these kind of elevation videos around marriage functions. అంత లేపినా కూడా లేయడంలా పైకి. అభిమాన నేతను చూడ్డానికి జనం పోటెత్తారు. ప్రతి ఒక్కరికి అభివాదం చేశారు వైఎస్ జగన్. Tactics feel outdated in today's zamana. As the strongest voice in the opposition, we expect something much bigger from you, sir. Strong debates, constructive fights, sharp questioning, and a powerful vision for AP's future. It's a very lengthy question. నూతన దంపతులను వైఎస్ జగన్ ఆశీర్వదించారు. Those are the things that truly elevate a leader, not optics from marriage function. ఇది పబ్లిసిటీ, అంతర్ మంతర్ జాదుగాళ్ళ నేటివిటీ. చూద్దాంలే. చూడటం కాదండి, మీరు చెయ్యాలంతే. సరే, మీరు ట్రై చేస్తారన్నారంటే అది ఓకే అయిపోయిన